సో, ఇస్కాన్ మ్యాంగ్లూర్ వారి లెవెల్ 2 క్లాస్‌లో 6వ అధ్యాయంలో ఉన్నాము. అందరికీ స్వాగతం. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షురున్మిళితం येन తస్మై శ్రీగురవే నమః. ఓం విష్ణుపదాయ కృష్ణప్రేష్ఠాయ భూతలే శ్రీమతే భక్తివేదాంత స్వామి ఇతి నామినే నమస్తే సరస్వతి దేవి గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్య దేశధారిణే. హే కృష్ణ కరుణా సింధో దీనబంధో జగత్పతే గోపేశ గోపిక కాంత రాధాకాంత నమోస్తుతే. తప్త కాంచన గౌరాంగీ రాధే బృందావనేశ్వరి వృషభానుసుతే దేవి ప్రణమామి హరిప్రియే. జయ శ్రీ కృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధార్ శ్రీవాసాది గౌర భక్త బృంద. హరే కృష్ణ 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 హరే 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 రామ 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 హరే హరే. హరే కృష్ణ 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 హరే హరే. హరే రామ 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 హరే హరే. హరే కృష్ణ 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 హరే హరే. హరే రామ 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 హరే హరే. హరే కృష్ణ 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 హరే హరే. హరే రామ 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 హరే హరే. హరే కృష్ణ. హరే కృష్ణ మా ధన్యవాదాలు. హరే కృష్ణ ప్రణామాలు. హరే కృష్ణ అందరికీ ప్రణామాలు. మరి 6వ అధ్యాయంలో నిన్న కొంతవరకు చూసాము, ఆల్మోస్ట్ సగం వరకు. దాని గురించి వకులాదేవి మాతాజీ ఏమంటున్నారంటే, డూయింగ్ కామ్య కర్మ వితౌట్ ఎనీ affection and doing the karma in akarma way, without any attachment ante ragadveshalu. Stay away from gunas like sukham, opposite ద్వంద్వాలకు అతీతంగా ఉండడానికి ప్రయత్నించాలి. One way to reach God, in another way taking sannyasam, leaving all bandhas and going to solitary place. అంటే ముందు చెప్పింది కర్మయోగం, ఇప్పుడు మనం అష్టాంగ యోగం చూస్తున్నాము. అది ఒంటరిగా పవిత్ర భూమిలో ఉంటూ యమ నియమ ఆసన ప్రాణాయామం ప్రత్యాహారం ధారణ ధ్యాన సమాధులు మనం పర్ఫెక్ట్గా చేసినప్పుడు భగవంతుడితో ఆ కనెక్షన్ వస్తుంది. సో మైండ్ ఇంటర్మింగిల్ విత్ ఆత్మ అండ్ గెట్స్ ద డివినిటీ. ఓకే, దిస్ ఇస్ ద లాస్ట్ ఫైనల్ సమాధి స్థితిలో ఉన్నప్పుడు అది ఫైనల్ స్థితి. వెరీ గుడ్. ఓకే, హరే కృష్ణ మాతాజీ. శ్రీనివాస్ సేవిక మాతాజీ, సత్య మాతాజీ, కర్మఫలాల పట్ల అపేక్ష లేకుండా కర్తవ్యాలు ఆచరించేవాడు నిజమైన యోగి. కరెక్ట్, అతనే నిజమైన సన్యాసి. సన్యాసి చ యోగి చ అన్నారు కదా, అతనే అనాశ్రిత కర్మఫలం కార్యం కరోతియా. ఎవరైతే కర్మఫలాలను ఆశ్రయించకుండా కామ్యకర్మలు కాదు. కామ్యకర్మలు అంటే మళ్ళీ కోరికతో చేసే కర్మ. కామ్యకర్మ అంటే కార్యం కర్మ కరోతియ. ఎవరైతే వాళ్ళ డ్యూటీస్ వాళ్ళు చేస్తారో వాళ్ళు సన్యాసి చ యోగి చ. అతను సన్యాసి యోగి. మనసు మానవుడికి వెరీ గుడ్. సో ఆ పాయింట్, అది కర్మయోగం సారాంశం. మనసు మానవుడికి మిత్రుడా శత్రువా? మనసును జయించిన వారికి మనసు
ఉత్తముడు, మిత్రులలో ఉత్తముడు, విఫలమైన వారికి శత్రువు. వెరీ గుడ్. అది ముఖ్యమైన పాయింట్. మనస్సు మిత్రుడిగా ఉన్న మనిషి ప్రవర్తన సరైన పదాన్ని అనుసరించడం, ప్రగతిశీల ఎంపికలు, ఇంద్రియ భోగ వైరాగ్యం. మనిషి మరి శత్రువుగా ఉన్న మనిషి ప్రవర్తన కామం, కోపం, దురాశ, పాపపు చర్యలు, చిరాకు, ఆందోళన, ఇంద్రియ భోగం, అహంకారం. వెరీ గుడ్. మనసు మిత్రుడిగా ఉంటే ఫలితం స్వేచ్ఛ, విముక్తి, ఔన్నత్యం. శత్రువుగా ఉంటే బంధనం, పత్రం. ఓకే, గుడ్, వెరీ గుడ్. ఆత్మానుభవంలో ఉన్న యోగి దివ్యత్వం చేత మట్టిని, రాయిని, బంగారాన్ని ఒకే దృష్టితో చూస్తాడు. ఇదే సమర్థ దృష్టి. వెరీ గుడ్. కర్మయోగం, జ్ఞానయోగం, అష్టాంగ యోగం కంటే భక్తి యోగం ఉత్తమం, సులభం. భక్తి యోగం మనం నెక్స్ట్ చాప్టర్ నుంచి స్టార్ట్ చేస్తాం. ఇప్పుడు అష్టాంగ యోగంలో ఉన్నాం. అష్టాంగ యోగంలో వ్యక్తి దేహం, మనసు, ఆత్మ భగవంతుడి సంబంధంలో ఉంచుతూ ఏకాంత ప్రదేశంలో సావధానంగా ఉండాలి. ఆహార, నిద్ర, విహారాలు, పనులు ఇవన్నీ కూడా క్రమపరచాలి. ఇది సమస్త భౌతిక దుఃఖాలు పోగొట్టే యోగం. ప్రశాంతమైన మనసు కలవాడు, కామక్రోధాది ఉద్రేకాలకు అతీతుడు, పాపరహితుడు, బ్రహ్మస్వరూపుడు అయిన యోగ పురుషుడికి పరమ సుఖం లభిస్తుంది. వెరీ గుడ్. శ్రీనివాస సేవిక మాతాజీ, ఇంద్రియ సౌఖ్యాలను వదులుకున్న వారికి సన్యాసి వదులుకున్న వారు సన్యాసి కాగలరు. భౌతిక కోరికలను, అన్ని సంకల్పాలను వదిలిన వారు యోగార్హులు. అందరూ వారి మనస్సును మంచి ఆలోచన విధానాల్లో మళ్లించుకోవాలి. మన మనస్సును జయిస్తే మనకు మంచి మిత్రుడు అవుతుంది. సన్నిహితులు. వెరీ గుడ్, కరెక్ట్. సన్నిహితులను ద్వేషించే వారిని, శత్రువులను సమదృష్టితో చూడాలి. కరెక్ట్. యోగాభ్యాసం చేసేవారు ఏకాంత స్థలంలో ఉన్నత ఆసనం ఏర్పాటు చేసుకుని ఇంద్రియ క్రియలను, మనసును నిగ్రహించి యోగాభ్యాసం అభ్యసించాలి. కరెక్ట్. ఓకే. శరీరము, మెడ, శిరస్సు కూడా సమంగా నిలిపి దృష్టిని నాసిక మధ్యలో, రెండు కనుబొమ్మల మధ్యలో, నాసికాగ్రం అంటే ముక్కు చివరి పైన నిలిపి కరెక్ట్ బ్రహ్మచర్యం పఠిస్తూ భగవంతుని ధ్యానం చేయాలి. మనోనిగ్రహంతో యోగి చంచలమైన కర్మలను వదిలినప్పుడు ఆధ్యాత్మిక స్థితిలో ఉంటే స్థిరంగా ఉండగలరు. భౌతిక ఇంద్రియాలతో వచ్చే దుఃఖాలను, సుఖాలను వదిలి మనస్సుతో ఆత్మను చూడటం, ఆత్మయందే ఆనందాన్ని, సుఖమును అనుభవించడానికి మనం ప్రయత్నించాలి. వెరీ గుడ్. భౌతిక కర్మల నుంచి వచ్చే ఎలాంటి కష్టాలు కూడా బంధించవు ఈ ఆత్మానందం ఉన్న వాళ్ళను. వెరీ గుడ్. సౌమ్య మాతాజీ, కర్మయోగంతో కర్మ చేయాలి, అష్టాంగ యోగంతో కర్మలు వదులుకోవాలి. కర్మయోగంలో కర్మలు చేస్తారు. అష్టాంగ యోగంలో కూడా మరి మొదట్లో కొన్ని కర్మలు చేయాలని చెప్పి చూసాం. అష్టాంగ యోగంలో కూడా ముందు బిగినింగ్ స్టేజెస్ లో కొన్ని కర్మలు చేయవలసి ఉంటుంది. సౌమ్య మాతాజీ, అష్టాంగ యోగం 8 అంగాలు: యమ, నియమ, ఆసన, ప్రాణాయామ, ప్రత్యాహార, ధారణ, ధ్యానం, లాస్ట్ది సమాధి. కరెక్ట్. వెరీ గుడ్. శోభారాణి మాతాజీ, ఓకే. సో వెరీ గుడ్. అందరూ కూడా చక్కగా ఎక్స్ప్రెస్ చేశారు. అన్ని పాయింట్స్ కూడా ఎక్స్ప్రెస్ చేశారు అందరూ. వెరీ గుడ్. అందరికీ మరి ధన్యవాదాలు మీ పార్టిసిపేషన్కి. సో ఆల్మోస్ట్ రివిజన్ అంతా కూడా మీ పాయింట్స్తో మనం ఆల్మోస్ట్ చేసేసాము. మెసేజ్ 1 second. ఓకే. సో చాలా పాయింట్స్ మనం ఇప్పుడు ఈ రివిజన్లో కవర్ చేశాము. ఒకసారి క్విక్గా చూద్దాము. మళ్ళీ కంటిన్యూషన్ మీకు బాగుంటుంది.
సో, అనాశ్రిత కర్మఫలాల పట్ల అపేక్ష లేకుండా ఆశ్రయంలో ఉన్నవాడే సన్యాసాశ్రమంలో ఉన్నవాడు. అతనే నిజమైన యోగి. పనులు మానేసినంత మాత్రాన యోగులెవ్వరు అని చెప్పారు. ఇక మనస్సు స్వభావం చూసాం. మిత్రుడా? శత్రువా? మరి మనం మనస్సును కంట్రోల్ చేసుకున్నవాడు, జయించిన వాడికది మిత్రుడు. అలా కంట్రోల్ చేసుకోలేని వాడికది శత్రువు. కంట్రోల్ చేసుకోగలిగితే సరైన మార్గంలో ఉంటాం. మంచి ఎంపికలు చేసుకుంటాం. ఇంద్రియ భోగం నుండి వైరాగ్యం పొందొచ్చు. ఫలితం ఏంటి అంటే స్వేచ్ఛ, ఔన్నత్య. కంట్రోల్ చేసుకోలేకుండా మనసు మనం దానికి వశం అయిపోయామంటే అప్పుడు కోపం, దురాశ ఇటువంటి గుణాలన్నీ గూడా మనకు వస్తాయి. చిరాకు, ఆందోళనలతో తప్పుదారి పట్టిస్తుంది. ఇంద్రియ భోగంపై మమకారం పెంచడం. ఫలితం ఏమిటంటే పతనం. సో, మనసు ఒక అగ్ని లాంటిది. దానిని మరి మంచికి ఉపయోగించొచ్చు. రాకెట్లు ఎగరవేయడానికి అగ్ని కావాలి. అలాగే మొత్తాన్ని గూడా సమస్తాన్ని బూడిద జేయడానికి గూడా అగ్ని ఉపయోగించొచ్చు. చెడుకి, మంచికి గూడా. సో, మనసు కూడా అటువంటిదే అని ఒక ఉదాహరణ. తర్వాత ఈ జ్ఞాన విజ్ఞానాలతో తృప్తుడైన వాడు కూటస్థో విజితేంద్రియః యుక్త ఇత్యుచ్యతే యోగి సమలోష్టాశ్మ కాంచన. ఈ జ్ఞాన విజ్ఞానంతో తృప్తిగా ఆత్మలోనే తృప్తిని పొంది ఇంద్రియాలను జయించిన వాడు విజితేంద్రియుడు. ఇలాంటి యోగంలో యుక్తుడైన వాడు. ఈ యోగి గులకరాళ్ళు, అశ్మ రాళ్ళు, కాంచన అంటే బంగారం అన్నిటినీ కూడా సమంగా చూస్తాడు అతను. మరి ఇటువంటి యోగి ఆత్మానుభవంలో స్థితుడై మట్టిని, రాయిని, బంగారాన్ని కూడా సమదృష్టితో చూస్తాడు. ఇక అష్టాంగ యోగం అంటే మరి 8 దశలని చూసాము. యమ, నియమ, ఆసన, ప్రాణాయామ, ప్రత్యాహార, ధారణ, ధ్యానం, చివరికి సమాధి స్థితి. యమ అంటే చేయవలసింది ఏమిటంటే యోగి సర్వదా దేహాన్ని, మనసును, ఆత్మను భగవంతుడి సంబంధంలో వినియోగిస్తూ ఏకాంత ప్రదేశంలో ఒక పవిత్ర భూమిలో శుచౌ దేశే అంటారు. అంటే ఒక పవిత్రమైన స్థలంలో వచ్చి మరి ఒంటరిగా జీవిస్తూ మనస్సును నిగ్రహించి కోరికల్ని అరికట్టుకుని ఉండాలి. ఆ తర్వాత యుక్తాహార విహారస్య, ఆహారం, నిద్ర, విహారాలు వీటన్నిటిని కూడా క్రమపరచగలగాలి, కంట్రోల్ చేయగలగాలి, లిమిట్ చేయాలి. అలాంటి వాళ్ళు యోగ సాధన ద్వారా వాళ్ళు భౌతిక దుఃఖాలని పోగొట్టే యోగ సిద్ధి వాళ్ళకు కలుగుతుంది. అది కంట్రోల్ చేయలేని వాళ్ళు అసలు ఈ యోగం చేయలేరు. ఏది? ఆహారాన్ని, నిద్రని, విహారాన్ని. సో, యమ అంటే చేయవలసినవి. మనం అంటే ఒంటరిగా ఉండటం, మనస్సును కంట్రోల్ చేసుకుంటూ మరి ఒక పవిత్ర భూమిలో ఒక ఆసనంతో ఉండడం ఇవన్నీ. నియమం అంటే చేయకూడనివి. మరి మనస్సును కంట్రోల్ చేసుకుని ఆహారాలు, విహారాలు, నిద్రలు ఇవన్నీ లిమిటెడ్‌గా ఉండటం. మరీ ఎక్కువ, మరీ తక్కువ కాకుండా చేయడం ఆ పనులన్నీ. తర్వాత ఆసనం ఏ విధంగా కూర్చోవాలి చెప్పారు గదా! ఒక గడ్డి పరుచుకుని ఆ గడ్డి మీద మరి మరీ ఒక మెత్తటి బట్టను వేసుకుని లేదా జింక చర్మం అది మరీ ఎత్తుగాను ఉండకూడదు, మరీ కిందికి ఉండకూడదు. అలాంటి ఆసనం మీద కూర్చోవాలి అని ఆసనం గురించి చెప్పారు. ప్రాణాయామం అంటే మరి శ్వాసను కూడా ఒక నియమమైనటువంటి పద్ధతిలో పీల్చాలి. మీరు వినే ఉంటారు. ప్రాణాయామం అంటే అనులోమ్, వినులోమ్ అంటూ ఉంటారు. అంటే లెఫ్ట్, రైట్ సైడ్ క్లోజ్ చేసి మరి లెఫ్ట్ సైడ్ నుంచి ఊపిరి పీల్చి మళ్ళీ మూసి మరి ఈ రెండో వైపు నుంచి మళ్ళీ బయటకు వదలాలి. మళ్ళీ ఒక క్షణం ఆగి మళ్ళీ అదే సైడ్ నుంచి పీల్చి మళ్ళీ యువతల వైపు నుంచి వదలడం. సో, అది ప్రాణాయామం. అది అలా ప్రాణాయామం ఆ రకంగా ఒక నియమబద్ధంగా శ్వాసను తీసుకోవడం. ప్రత్యాహారం అంటే ఇంద్రియాలన్నిటిని కంట్రోల్ చేసుకోవడం. ధారణ ఆ రకంగా మనస్సును మరి నియంత్రించడం. అది 6.18 శ్లోకాల్లో అది చెప్పారు. ఏమని చూద్దాం. సో, 15లోనేమో మనకి 15లో ఇంద్రియ ప్రత్యాహారం, ఇంద్రియాలను ఉపసంహరించుకోవడం గురించి 15వ శ్లోకంలో చెప్పారు. యుంజన్నేవం సదాత్మానం యోగి నియతమానసః శాంతిం నిర్వాణ పరమాం మత్సంస్థాం అతిగచ్చతి. సో, దేహము, మనసు, కర్మలు అన్నీ కూడా ఈ రకంగా కంట్రోల్ చేసుకున్న యోగి నియమితమైన మనస్సుతో అంటే కంట్రోల్డ్ మనస్సుతో
ఉంటూ ఈ భౌతిక స్థితి నుంచి విరమించడం ద్వారా భగవద్ రాజ్యాన్ని పొందుతాడు అన్నది చూసాం. సో నెక్స్ట్ అంటే ఇంద్రియాలను మైండ్ని కంట్రోల్ చేసుకుని ఆ రకంగా ఉంటాడు అని. తర్వాత ధారణ, కాన్సన్ట్రేషన్, మనస్సును నియంత్రించటం 18th శ్లోక. సో 18th శ్లోకాలో యదా వినియతం చిత్తం ఆత్మన్యేవావతిష్ఠతే నిస్పృహ సర్వకామేభ్యో యుక్త ఇత్యుచ్యతే తదా. సో యోగాభ్యాసం ద్వారా యోగి తన మనస్సులో మనోకర్మలన్నింటినీ మనస్సులో వచ్చినటువంటి మన మనస్సుతో చేసే కర్మలను కూడా నియమించడం. మనసులో ఆలోచనలు కూడా కర్మల కింద అవుతూ ఉంటాయి కాబట్టి వాటిని కూడా కంట్రోల్ చేసి విషయ కోరికలు లేకుండా ఆధ్యాత్మిక స్థితిలో ఉన్నప్పుడు యోగంలో స్థిరుడైన వాడని చెప్పబడును అంటున్నారు. సో మైండ్ కంట్రోల్ అంటే అది ఈ యోగాభ్యాసం ద్వారా మనస్సుతో కూడా చేసే కర్మలన్నిటినీ కూడా మనం కంట్రోల్ చేసుకోగలిగి కోరికలు లేని స్థితిలో మనం ఉండగలిగినప్పుడు యోగంలో స్థిరులైన వాళ్ళగా చెప్పబడతారు అని అంటున్నారు. ఇది మరి ఇదేమిటంటే మనస్సును కంట్రోల్ చేసి ధారణలో ఉండగలగటం, కాన్సన్ట్రేషన్. అలా ఉండగలిగినప్పుడు ఈ ధ్యానంలో మనం ఈ ధ్యానాన్ని చేయగలుగుతాం. అది నెక్స్ట్ శ్లోకాల్లో చెప్తున్నారు. సో ఇలా యోగాభ్యాసం ద్వారా మనస్సును కంట్రోల్ చేసుకుని కోరికలు లేని ఆధ్యాత్మిక స్థితిలో ఉన్నప్పుడు యోగంలో స్థిరుడవ్వగలడు అంటున్నారు కదా. సో ఆ యోగం అంటే ఆ ధ్యానం సాధ్యపడుతుంది. సో ఏమిటి ఆ ధ్యానం అంటే యథా దీపో నివాతస్థో నిఘ్నతే సోపమా స్మృత యోగినో యత చిత్తస్య యుంజతో యోగమాత్మనః. ఎలా అయితే దీపం గాలి లేని చోట పెడితే చలించకుండా కదలకుండా ఉంటుందో నిఘ్నతే సోపమ ఆ పోలికగా అలాగా ఆ విధంగా స్మృత పరిగణించబడుతుంది. ఏది ఈ ధ్యాన స్థితి అలాంటి స్థితి అన్నమాట. గాలి లేని చోట దీపం ఎంత నిశ్చలంగా ఉంటుందో ఈ ధ్యానంలో ఉన్న వాడి మైండ్ కూడా భగవంతుడి మీద అలా నిశ్చలంగా ఉండగలదు. వేరే ఆలోచనలు ఏవి అతని మైండ్లో లేవు కాబట్టి మనసులో. యోగినో యత చిత్తస్య, యోగి యొక్క ఇలాంటి మనోనిగ్రహం కలిగిన యోగి యొక్క తత్వం అన్నమాట. యుంజతే ఇలాంటి యోగంలో నియుక్తుడై ఉన్న యోగం, ఈ యోగంలో నియుక్తుడై ఉన్న ఆత్మతో పరతత్వం మీద నియుక్తుడై ఉంటాడు. అంటే గాలి లేని చోట దీపం ఎలా అయితే నిశ్చలంగా ఉంటుందో నిగ్రహింపబడ్డ మనస్సు గల యోగి కూడా తన పరతత్వ ధ్యానంలో సదా స్థిరుడై ఉంటాడు అని చెప్పి చెప్తున్నారు. సో అది మనకి ఆ ధ్యానం అనేది ఎలా ఉంటుంది అంటే అంత నిశ్చలంగా ఉంటుంది ఆ పరతత్వం మీద. నెక్స్ట్ది 20 నుంచి 23 వరకు సమాధి స్థితి, ఆ పూర్తి సమాధి స్థితి. ఇది మనం నిన్న చూసాం. ఇవి యత్రో పరమతే చిత్తం నిరుద్ధం యోగ సేవయ యత్ర చైవాత్మనాత్మానం పశ్యన్నాత్మని తుష్యతి. సో ఏ స్థితిలో అయితే మనం మనస్సుతో చేసే చిత్తం యొక్క కర్మలన్నీ కూడా మనం ఉపరమతే మనం విరమిస్తాము. నిరుద్ధం యోగ సేవయ, ఈ యోగాభ్యాసంతో భౌతిక విషయాలన్నిటి నుంచి కూడా మనస్సును మరల్చగలుగుతాము. ఈ భౌతికత్వం నుంచి విరమించగలుగుతాము. సుఖమాత్యంతికం యత్తద్, అప్పుడు ఇక యత్ర అంటే ఎక్కడ అయితే నిశ్చయంగా ఆత్మన అన్నారు కదా, ఆత్మన పశ్యన్నాత్మని తుష్యతి. సో అక్కడ అతను చూస్తాడు ఏది ఆత్మతత్వంతో. ఎక్కడైతే తృప్తి చెందుతాడో అతనికి ఆ స్థితి అర్థమవుతుంది. సో సమాధి అనబడే పూర్ణత్వ స్థితిలో మనిషి మనసు అన్ని మానసిక కలాపాల నుండి యోగాభ్యాసం చేత నిరోధింపబడి ఉంటుంది. కాబట్టి ఆ శుద్ధమైన మనసుతో ఉంటాడు కాబట్టి ఆత్మను వీక్షించడం, దర్శించడం మరియు ఆత్మలోనే ఆనందాన్ని మరియు సుఖాన్ని, అది నెక్స్ట్ శ్లోకం. సుఖమాత్యంతికం యత్తద్
బుద్ధిగ్రాహ్యమతీంద్రియం వేత్తి యత్ర న చైవాయం స్థితశ్చలతి తత్వతః. సో అతనికి మరి ఇక సుఖం అత్యంతికం అంటే అత్యంత సుఖం యత్ ఏది అది బుద్ధితో గ్రహింపబడిన ఆ అత్యంత సుఖం అంటే అతని వివేకంతో జ్ఞానంతో తెచ్చుకున్న ఆ అత్యంత సుఖం ఎలాంటిది అంటే అతీంద్రియమైనది అంటున్నారు. అంటే అది అంతటి దివ్యమైనది అని చెప్తున్నారు. సో వేత్తి యత్రన చైవాయం స్థితశ్చలతి తత్వతః. వేత్తి తెలుసుకున్నట్లయితే ఎక్కడైతే నిశ్చయంగా అప్పుడు అతడు స్థితిని కలిగి నచలతి ఎప్పుడు కూడా చలించడు. స్థితి చలతి తత్వతః. నా ఇక్కడుంది కదా నా అతను ఎప్పుడు కూడా చలించడు అని చెప్తున్నారు. ఈ సత్యం నుంచి వైదొలగడు తత్వం అంటే. సో సుఖాన్ని అనుభవించడం అనే విషయాన్ని మనిషి సమర్థతను సో మనసుతో ఆత్మను వీక్షించగలుగుతాడు. ఆత్మలోని ఆనందాన్ని సుఖాన్ని అనుభవించడం కూడా చేయగలుగుతాడు. అయితే ఎంతటి ఆనందాన్ని అనుభవిస్తున్నాడనేది మనిషి సమర్థతను బట్టి అలాంటి పూర్ణత్వ స్థితిని నిర్ధారించవచ్చు అని చెప్తున్నారు. సో వేత్తి యత్ర న చైవాయం స్థితశ్చలతి తత్వతః యం లబ్ధ్వా చాపరం లాభం మన్యతే నాధికం తతః. అంటే అది పొంది కూడా ఇతరమైన లాభాలను ఎప్పుడైతే ఇక ఈ ఆత్మానందంతో వేరే లాభాలను ఎప్పుడైతే అతను కావాలని కోరుకోడో దీనికంటే ఎక్కువగా దేని యందు కూడా అతనికి ఇంట్రెస్ట్ ఉండదు, అక్కర్లేదు అని తెలుసుకుంటాడు. అలాంటి స్థితికి వస్తాడు. ఈ ఆనందమయ స్థితిలో పవిత్రమైన ఇంద్రియాల ద్వారా అనుభవంలోకి వచ్చే అపరిమిత దివ్యానందంలో మనిషి స్థితిని పొందుతాడు. అలాంటి స్థితిలో అతడు ఆ సత్యం నుండి వైదొలక దానికంటే వేరే అధిక లాభం లేదని భావిస్తాడు. అట్టి స్థితిలో నిలిచిన వాడు ఎంత కష్టంలో అయినా చలింపకుండా ఉంటాడు. భౌతిక సంపర్కంతో ఉత్పన్నమయ్యే అన్ని దుఃఖాల నుంచి వాస్తవమైన ముక్తి ఇదియే. సో యస్మిన్ స్థితో న దుఃఖేన గురునాపి విచాల్యతే తం విద్యా దుఃఖ సంయోగ వియోగం యోగ సంహితం అంటున్నారు. సో ఇక అతను నా విచాల్యతే అంటే ఇక అతను ఎప్పుడు కూడా చలించడు. ఇక ఈ సుఖంలో ఉన్నవాడు ఆత్మ సుఖంలో ఆ తృప్తిని అనుభవించగలిగిన వాడు ఏ భౌతిక ఎంత గురునాపి ఎంతటి భౌతిక క్లేశంలో అయినా కష్టంలో అయినా చలించడు. ఇక అతనికి ఏ కష్టం అనిపించదు. ఎంతటి భౌతిక కష్టమైనా అతనికి కష్టం అనిపించదు, చలించడు. సో తం విద్యా దుఃఖ సంయోగ వియం. సో అతను దానిని తెలుసుకోవాలి. ఏది దుఃఖ సంయోగ వియోగం అంటే ఈ భౌతిక సంపర్కంతో కాంటాక్ట్తో మనకు వచ్చే ఈ దుఃఖాలు నాశనం చేసేటటువంటిది ఈ యోగ సంహితం, ఈ సమాధి యోగంలో ఉన్న సమాధి స్థితి అని చెప్తున్నారు. సో ఎంతటి భౌతిక సంపర్కంతో ఉన్నతమయ్యే సమస్త దుఃఖాలు కూడా దీని నుండి ఈ సమాధి స్థితిలో ఉన్నప్పుడు మనకి ఏది కూడా ఫీల్ అవ్వలేం కాబట్టి, ఏ కష్టాన్ని ఫీల్ అవ్వం కాబట్టి, ఆ తృప్తిలోనే ఉండగలం కాబట్టి, ఆ ఆత్మానందంలోనే మనం ఉండగలం కాబట్టి, ఈ భౌతిక సంపర్కంతో వచ్చే ఈ దుఃఖాలేవి కూడా మన ఎఫెక్ట్ చెయ్యవు కాబట్టి నిజమైన ముక్తి ఇదియే అంటున్నారనమాట. సో సమాధి స్థితిలో ఉన్న మనిషి మనసు సమస్త మానసిక కార్యకలాపాల నుండి యోగాభ్యాసం వల్ల నిరోధింపబడుతుంది. సో శుద్ధమైన మనసుతో ఆత్మను వీక్షించగలగడం, ఆత్మలోనే ఆనందాన్ని సుఖాన్ని అనుభవించడం అనే విషయం మనిషి యొక్క అతని సమర్థతను బట్టి అలాంటి పూర్ణత్వ స్థితిని మనం నిర్ణయించవచ్చు. ఇలాంటి ఆనందమయ స్థితిలో పవిత్రమైన ఇంద్రియాల ద్వారా అనుభవంలోకి వచ్చే ఆ అపరిమిత దివ్యానందంలో మనిషి నెలకొని ఉంటాడు ఈ సమాధి స్థితిలో. అటువంటి దివ్యానందంలో ఆ విధంగా స్థితుడైన అతడు ఈ సత్యం నుంచి ఇక వైదొలగకుండా ఇది రియల్ మన సెల్ఫ్ ఎలా ఉంటుంది అంటే మన నేచర్ ఇది, మన సహజ స్వభావం ఇదని తెలుసుకున్నాడు కాబట్టి ఇక ఆ సత్యం నుంచి అది సత్యం, ఇదంతా మాయ అని అంటే ఈ భౌతిక ప్రపంచంతో మనం అటాచ్మెంట్స్ పెట్టుకుని ఈ మాయలో పడి ఇవన్నీ కలిగించుకుంటున్నాం, ఇవన్నీ ఆర్టిఫిషియల్గా మనం తెచ్చుకుంటున్నాం ఈ గుణాలతో. మన సహజ స్థితి ఆ సచ్చితానంద
ఆనందమే సహజానంద స్థితి. కాబట్టి అది అందుకనే అది సత్యం అంటున్నారు. ఎందుకు ఆత్మ సత్యతత్వం గదా! మరి మార్పు లేనిది భగవతత్వం చూసాం గదా! కాబట్టి అలా ఆత్మలో ఆనందాన్ని చవిచూసి అందులో స్థితుడైన వాడు ఆ సత్యం నుంచి ఇక వైదొలగడు. ఆ సహజ స్థితి నుంచి వైదొలగడు. ఇంక దానిని మించిన లాభం ఇంకోటి లేదని అతనికి అర్థమైపోతుంది. ఎందుకంటే ఆనందాన్ని డైరెక్ట్‌గా చవిచూచాడు, ఎక్స్‌పీరియన్స్ చేశాడు కాబట్టి. అలాంటి స్థితిలో ఉన్నప్పుడు ఎంత కష్టమైనా చలించలేరు. ఇక వాళ్ళని ఏ కష్టం గూడా చలింపదు. అలా ఆ రకంగా భౌతికత్వంలో ఉన్న దుఃఖాలన్నిటి నుంచి నిజమైన విముక్తి కావాలి అంటే, ఆ స్థితే నిజమైన విముక్తి. ఇంక ఏ స్థితిలో గూడా మనం ఈ భౌతికత్వంలో ఉన్న కష్టాలు ఫీల్ అవ్వగలం. ఎప్పుడైతే ఆత్మలో నెలకొని ఆ ఆనందంలో మనం ఇలా స్థితులమైనప్పుడు ఈ భౌతికత్వంలో ఉన్న కష్టాలేవి గూడా మనల్ని బాధించవు కాబట్టి ఈ కష్టాల నుండి నిజమైన విముక్తి ఆ స్థితియే అని అంటున్నారు. సో, ఇక్కడ ఆ సమాధి స్థితిని గురించి ఆ రకంగా మనకి చెప్పారు. సో, నెక్స్ట్ శ్లోక చూద్దాం. న నిశ్చయేన యోక్తవ్యో యోగో నిర్విణ్ణ చేతస సంకల్ప ప్రభవాన్ కామాం త్యక్త్వా సర్వాన్ అశేషతః మనసైవేంద్రియ గ్రామం వినియమ్య సమంతతః. సో, ఆ స్థిర నిశ్చయంతో అలా యోక్తవ్యో అభ్యసించాలి. యోగో నిర్విణ్ణ చేతస ఈ యోగ విధానాన్ని నిర్విణ్ణ చేతస అంటే భంగం లేని మనస్సుతో ఈ యోగ విధానాన్ని అభ్యసించాలి. సంకల్ప ప్రభవాన్ అంటే మనస్సులో నుంచి పుట్టిన సంకల్పాలతో కామం కామం త్యక్త్వ అంటే భౌతిక కోరికలను సంకల్పాలను త్యక్త్వ వదిలిపెట్టి సర్వాన్ అశేషతః అన్నిటిని పూర్తిగా ఈ భౌతిక సంకల్పాలను కోరికలను పూర్తిగా వదిలిపెట్టి మనస్సుని ఇంద్రియ గ్రామం అంటే ఇంద్రియాల యొక్క సమూహం అంటే అన్ని ఇంద్రియాలను వినియమ్య అంటే నిగ్రహించి సమంతత అన్ని వైపుల నుంచి ఇంద్రియాలను నిగ్రహించుకోవాలి సమత్వంతో అని చెప్తున్నారు. సో, స్థిర నిశ్చయంతో శ్రద్ధతో ఈ యోగాన్ని అభ్యసిస్తూ మనిషి ఆ మార్గంలో నుంచి వైదొలగకుండా ఉండాలి. సో, దేనికైనా స్థిర నిశ్చయం శ్రద్ధ అవసరం. ఏ మార్గానికైనా శ్రద్ధ లేనిదే ఏది రాదు. అందుకే శ్రద్ధావాన్ లభతే జ్ఞానం అని భగవంతుడు ఇంకో చోట కూడా చెప్తారు. శ్రద్ధ ఉన్నవాడికి జ్ఞానం వస్తుందని. సో, స్థిర నిశ్చయం అవసరం, శ్రద్ధ అవసరం. అలా ఈ యోగాన్ని అభ్యసిస్తూ మనిషి ఆ మార్గంలో నుంచి వైదొలగకుండా అదే మార్గం పట్టుకుని కంటిన్యూ అవ్వాలి. మానసిక కల్పనల నుంచి అంటే మన ఆలోచనలు అనమాట. మైండ్‌లో ఆలోచనలే కదా మనకి కోరికలు ఇవన్నీ పుట్టిస్తాయి. సో, ఈ మనసులో ఇవన్నీ ఆలోచనలన్నీ కల్పితాలే. మన మైండ్ క్రియేట్ చేస్తోంది అక్కడ. మనం ఎలా అనుకుంటే అది నిజమని అనిపించేటట్లు చేస్తుంది ఈ మనసు. తను ఒక ఆలోచనను మనకు కలిగించి అదే నిజమని మనం నమ్మేటట్లుగా చేస్తుంది. సో, ఈ కల్పనలనమాట మానసిక కల్పనలంటే ఈ అన్నెసెసరీ థాట్స్ నుంచి మనకి కోరికలన్నీ గూడా పుడుతూ ఉంటాయి. మరి థాట్స్ వెళ్తాం, షాప్‌కి వెళ్తాం, ఏదో ఒక పనికి వెళ్ళి ఇంకేదో చూసి ఇది బావుంది, ఇది కొనుక్కుందాం అనుకుంటాం. మనస్సే గదా మరి ఆ కోరిక కలిగిస్తోంది. కాబట్టి ఆ మానసిక కల్పనల నుంచి ఉత్పన్నమైన ఈ కోరికలన్నిటిని కంప్లీట్‌గా ఏది సర్వాన్ అశేషతః అన్నారు గదా! అన్నిటిని కంప్లీట్‌గా శేషం అంటే మిగలడం, అశేషం అంటే మిగలకుండా అని. సో, ఏ కోరిక మిగలకుండా కంప్లీట్‌గా అన్నిటిని త్యక్త్వా వదిలిపెట్టాలి. అందుకని విషయ కోరికలన్నిటిని ఎటువంటి మినహాయింపు లేకుండా అన్నిటిని త్యజించి మనస్సు ద్వారా ఇంద్రియాలను అన్ని వైపుల నుంచి కంట్రోల్ చేయాలి. సో, మైండ్‌ని అలా మనం కంట్రోల్‌లో పెట్టుకొని మన ఇంద్రియాలు అటు ఇటు వెళ్తున్న వాటిని గూడా మైండ్‌తో ఇలా కంట్రోల్ చేయాలి అన్ని వైపుల నుంచి అని చెప్తున్నారు. నెక్స్ట్ శనైరుపరమేద్ బుద్ధ్యా ధృతి గృహీతయా ఆత్మసంస్థం మనః కృత్వా న కించిదపి చింతయేత్. సో, క్రమక్రమంగా ఒకదాని తర్వాత ఒకటి శనై అంటే క్రమేణా ఒకదాని తర్వాత ఒకటి ఉపరమేత్ మనిషి విరమించాలి, వదులుకోవాలి. బుద్ధితో వివేకంతో మెల్లగా ఒక్కొక్క దాన్ని వదులుకోవాలి. ఈ కోరికల్ని సంకల్పాల్ని ధృతి గ్రహీతయ అంటే నిశ్చయంగా ఉంటూ నిశ్చయమైన బుద్ధితో ఒక్కొక్క విషయాన్ని కోరికని ఈ రకంగా వదులుకోవాలి. వదులుకుని మరి
ఆత్మ సంస్థం మన అంటే ఆత్మలోనే మనస్సును కృత్వ నిలిపి నకించిదపి ఇక ఇతరమైన దానిని దేనిని కూడా చింతయేత దేని గురించి ఆలోచించకూడదు అంటున్నారనమాట. కాబట్టి ఇలాంటి నిశ్చయ బుద్ధితో క్రమంగా నెమ్మదిగా మనిషి సమాధి మగ్నుడు. ఒకేసారి అవ్వదు ఆ ప్రయత్నం. స్లోగా అన్నీ మెల్లగా వదులుకుంటూ కోరికలు, మానసిక సంకల్పాలు క్రమంగా నెమ్మదిగా మనిషి సమాధి మగ్నుడు కావాలి. ఆ రకంగా మనస్సును ఆత్మలో నిలిపి ఈ భౌతికత్వంలో కాకుండా, ఈ భౌతిక కోరికలు కాకుండా వాటన్నిటిని మరి మనం కంట్రోల్ చేసినప్పుడు, కోరికలేమీ లేని స్థిరమైన స్థితికి వచ్చినప్పుడు మైండ్ ఆత్మ మీదే ఉండగలుగుతుంది. ఆత్మలోనే నిలిపి అతడిక దేనిని గురించి ఆలోచించకూడదు అని చెప్తున్నారు. అది అంటే హౌ టు గెట్ టు దట్ పాయింట్ ఆ స్థితికి రావడం ఎలా అన్నది చెప్తున్నారు. యతో నిశ్చలతి మనశ్చంచలం అస్థిరం తతస్తతో నియమ్యైతద్ ఆత్మన్యేవ వశం నయేత్. యతో నిశ్చయతి ఎక్కడెక్కడైతే ఎక్కడెక్కడో చలించేటటువంటి మనస్సు అంటే మనస్సు ఎక్కడెక్కడికో పోతూ ఉంటుంది కదా, పరిభ్రమిస్తూ ఉంటుంది. అలా ఎక్కడెక్కడికో చలించే మనస్సు చంచలం అస్థిరం. అది చంచలమైనది, అస్థిరమైనది, చపలమైనది, ఒక చోటు ఉండదు మైండ్. ఒక్క క్షణంలో మనం ఎన్ని ఆలోచనలు వస్తాయి మన బుర్రకి, ఇక్కడ కూర్చున్న వాళ్ళం ఎక్కడికో వెళ్ళిపోతుంది కదా మైండ్. సో చంచలం అస్థిరమైన ఈ మనస్సు ఎక్కడెక్కడికో వెళ్ళే ఈ మనస్సును నిశ్చలం మరి మనిషి తతస్తతో నియమ్యై దానిని అక్కడ ఆ వెళ్ళిన చోట్లన్నిటి నుంచి నిగ్రహించి దానిని అంటే దాన్ని అరికట్టి అటు ఇటు వెళ్ళడం ఆపి మనస్సును ఆపగలిగి ఆత్మన్యేవ వశం ఆత్మలోనే నయేత్ దాన్ని వశం చెయ్యాలి. సో ఎక్కడెక్కడో వెళ్ళిపోతున్న ఈ చంచలమైన మనస్సును ఆపి ఆ వెళ్ళిపోయిన చోట్లన్నింటి నుంచి దాన్ని వెనక్కి లాగి మళ్ళీ తిరిగి ఆత్మ మీదే మనం దాన్ని కాన్సన్ట్రేట్ చేసేటట్లు చెయ్యాలి. చంచలత్వం అస్థిరం కారణంగా మనసు ఎక్కడెక్కడో పరిభ్రమించిన మనిషి దానిని అక్కడి నుంచి తప్పకుండా నిగ్రహించి మళ్ళీ తిరిగి ఆత్మవశంలోకి తీసుకురావాలి అంటున్నారు. చెప్తున్నారు భగవంతుడు ఈ మనసు చంచలం వెళ్ళిపోతూ ఉంటుంది, దాన్ని వెనక్కి లాగి మళ్ళీ ఆత్మవశంలోకి తీసుకురావాలి. ప్రశాంత మనసంహీనం ఇది యోగినం సుఖముత్తమం. ఫైనల్ గా ఆ సమాధి స్టేజ్కి వెళ్ళగలిగినప్పుడు ఎలా ఉంటుంది అనేది ఈ శ్లోకం చెప్తోంది. ప్రశాంత మనసు ఇక్కడి వరకు కూడా ఆ ప్రయత్నం ఈ పర్ఫెక్ట్ స్టేజ్ రావడానికి ఏం చెయ్యాలన్నది చెప్పారు. ఇప్పుడు ఆ పర్ఫెక్ట్ స్టేజ్ అన్న సమాధి స్టేజ్ ఏమిటి? ప్రశాంత మనసంహీనం యోగినం సుఖముత్తమం ఉపైతి శాంతరజసం బ్రహ్మభూతం అకల్మషం. ప్రశాంత మనసు. సో ప్రశాంతమైన మనసుతో మరి నిశ్చయంగా ఏనం ఈ యోగి సుఖం ఉత్తమం శ్రేష్టమైన సుఖాన్ని ఉపైతి పొందుతాడు. సో ప్రశాంత మనసుతో ఈ యోగి ఉత్తమమైన సుఖాన్ని పొందుతాడు. శాంతరజసం అంటే రజోగుణం నశించి బ్రహ్మభూతం అంటే ఆ పరతత్వ అనేటటువంటి పరతత్వ భావనతో వచ్చేటటువంటి ఆ ముక్తి అకల్మషం. ఆ ముక్తితో అకల్మషుడవుతాడు అంటే పాపాలేమీ లేని కల్మషరహితుడుగా అవుతాడనమాట. అన్ని పాపాల నుంచి విముక్తుడవుతాడు. సో భగవంతుడి మీద మనస్సుతో ఆ ప్రశాంతమైన మనస్సుతో లగ్నమైన యోగి ఇక మరి ఉత్తమమైనటువంటి ఆ సుఖాన్ని పొంది కల్మషాలన్నీ రజోగుణం అంతా పోయి అతను ఆ పరతత్వ భావనతో ఉంటాడు. అప్పుడు ఆ గుణరీతి ఏకత్వాన్ని తెలుసుకుని పూర్వకర్మ ఫలితాలన్నిటి నుంచి కూడా ముక్తుడవుతాడు. బ్రహ్మభూతం అంటే పరతత్వ భావన ద్వారా వచ్చినటువంటి ఆ ముక్తి స్టేజ్ అన్నమాట, ఆ దశ. అందులో ఉండి ఇక అందులోకి వెళ్ళినప్పుడు ఇక అన్ని పాపాల నుంచి వాళ్ళు మొత్తం విముక్తులవుతారు. పాపాల నుంచే కాదు మరి జీవన్ మరణాల నుంచి కూడా విముక్తులవుతారు అని చెప్పి ఇక్కడ ఆ స్టేజిని గురించి భగవంతుడు వివరిస్తున్నారన్నమాట. సమాధిలో పరిపూర్ణత. ప్రశాంత మనసంహీనం యోగినం సుఖముత్తమం ఉపైతి శాంతరజసం బ్రహ్మభూతం అకల్మషం.
సో ఆ స్టేజ్లో ఇక అతను కంప్లీట్ అయిన ప్రశాంత కామక్రోధ ఉద్రేకాలకు అతీతుడై పాపరహితుడు బ్రహ్మస్వరూపుడు అయిన ఆ యోగికి పరమ సుఖం లభిస్తుంది అని చెప్తున్నారు. కొన్ని అష్టాంగ యోగ చిత్రాలు ఇక్కడ మనం చూస్తున్నాం. ఇదంతా 27. నెక్స్ట్, యుంజన్నేవం సదాత్మానం యోగి విగత కల్మషః సుఖేన బ్రహ్మ సంస్పర్శం అత్యంతం సుఖమశ్నుతే. ఇంకా ఎక్స్ప్లెయిన్ చేస్తున్నారు. యుంజన్నేవం, ఈ యోగాభ్యాసంలో నిమగ్నుడై సదాత్మానం ఎల్లప్పుడూ కూడా ఆత్మను యోగి విగత కల్మష అంటే భౌతిక కల్మషాలన్నిటి నుంచి కూడా బయటపడ్డవాడై సుఖేన దివ్యమైన సుఖంలో బ్రహ్మ సంస్పర్శం అంటే పరబ్రహ్మతో అతను కాంటాక్ట్లో ఉంటూ ఆ కనెక్షన్తో అత్యంతం అంటే అత్యంత మిక్కిలి సుఖాన్ని అశ్నుతే పొందుతాడు అని చెప్తున్నారు. సో ఆ రకంగా ఈ యోగంలో ఉంటూ కల్మషరహితంగా ఆ సుఖాన్ని అతని ఈ సంస్పర్శతో అంటే భగవంతుడితో ఉన్న కాంటాక్ట్తో వచ్చిన సుఖంతో అతను అత్యంత సుఖంతో పొందుతాడు, అత్యంత సుఖాన్ని పొందుతాడు. ఆ విధంగా ఆత్మనిగ్రహుడైన యోగి నిరంతరం ఈ యోగాన్ని అభ్యసిస్తూ భౌతిక కల్మషాలన్నిటికీ కూడా దూరుడై భగవంతుడి యొక్క దివ్య ప్రేమలో అత్యున్నతమైన పూర్ణానంద స్థితిని పొందుతాడు. సర్వభూతస్థమాత్మానం సర్వభూతాని చ ఆత్మని ఈక్షతే యోగయుక్తాత్మా సర్వత్రా సమదర్శనః. సర్వభూతస్థం ఆత్మానం, అన్ని జీవుల్లో ఉన్న పరమాత్మను, సర్వభూతాని చ ఆత్మని అన్ని ప్రాణులలో కూడా మరి అతను అంటే అన్ని జీవుల్లోనూ అతను సర్వజీవులను అన్ని జీవుల్లో భగవంతుణ్ణి అన్ని జీవులలో చూస్తాడు. సో ఎవరిని చూసినా భగవంతుడిని చూస్తాడు, భగవంతుల్లో జీవులందరినీ కూడా చూస్తాడు అని చెప్తున్నారు. ఈక్షతే అంటే ఆత్మని, అంటే ఆత్మ అంటే ఇక్కడ పరమాత్మ. ఈక్షతే యోగయుక్తాత్మ చూస్తాడు, ఈ యోగంలో యుక్తుడైన వాడు. సర్వత్రా సమదర్శిన అందరినీ అంత సమంగానే చూస్తాడు అంటున్నారు. కాబట్టి నిజమైన యోగి నన్ను అన్ని జీవుల్లో చూస్తాడు, అలాగే సర్వజీవులను నాలో చూస్తాడు. అట్లాంటి ఆత్మదర్శి అయిన వాడు భగవంతుడైన నన్నే అంతటా కూడా సర్వత్రా చూస్తాడు. సమదర్శిన సమంగా చూస్తాడు, అన్నిట్లో సమంగా నన్నే చూస్తాడు. యో మాం పశ్యతి సర్వత్రా సర్వం చ మయి పశ్యతి తస్యాహం న ప్రణశ్యామి సచ మే న ప్రణశ్యతి. సో యో మాం పశ్యతి సర్వత్రా, నన్ను సర్వత్రా ఎవరైతే చూస్తారో అంతట్లో నన్ను చూస్తారో, సర్వం చ మయ పశ్యతి అలాగే నాలో మరి సర్వాన్ని చూసేవాడు, సర్వంలోనూ నన్ను చూసేవాడు, నాలో సర్వాన్ని చూసేవాడు. పశ్యతి అంటే చూడటం. తస్యాహం అంటే వాళ్లకు నేను న ప్రణశ్యామి కనపడకుండా ఉండను. సచమే అతను కూడా నాకు నా ప్రణశ్యతి కనపడకుండా ఉండడు. అంటే ఇక్కడ అర్థం ఏమంటున్నారు, అంత సర్వత్రా నన్ను చూసేవాడికి, అలాగే నాలో సర్వత్రాన్ని సమస్తాన్ని నాలో చూసేవాడికి నేను కనిపించకపోవడం కానీ నాకు అతను కనిపించకపోవడం కానీ ఉండదు, జరగదు. సో మరి సర్వత్రా భగవంతుని చూస్తున్నప్పుడు ఇంకా భగవంతుడు కనిపించకుండా ఎలా ఉంటాడు? అతనికి కనిపిస్తాడు. అలాగే భగవంతుల్లో సర్వాన్ని చూస్తున్నాడు. సో భగవంతుడు ఆయనకు కనిపిస్తున్నాడు ఈ యోగికి. నాకు అతను కనపడకపోవడం కూడా ఉండదంటే, ఎప్పుడైతే ఈ కనిపించడం అంటే కళ్ళతో కనిపించడం మాత్రమే కాదు, ఇక్కడ కనెక్షన్ ఎవరైతే ఆ భగవత్ తత్వాన్ని లీనమైపోయి అందులో భగవంతుణ్ణి కంప్లీట్గా ఎక్స్పీరియన్స్ చేయగలుగుతారో ఆ ప్యూర్ సచ్చితానంద తత్వంతో, ఆ దివ్య పరతత్వంతో వాళ్ళు భగవంతుడితో ఆ కాంటాక్ట్లో ఉన్నారు. కాబట్టి వాళ్ళకు భగవంతుడు కనిపిస్తున్నాడు, భగవంతుడికి వాళ్ళు కనిపిస్తున్నారు. భగవంతుడికి వాళ్లే కాదు అందరూ కనిపిస్తారు, ఆయనకు కనిపించనిది లేదు, వినిపించనిది లేదు. ఇదేమిటి మరి మనలాంటి వాళ్ళని కనపడమా భగవంతుడికి అని డౌట్ వస్తే, ఇక్కడ అర్థం ఏమిటి అంటే ఆ కాంటాక్ట్లోకి వచ్చాడు అన్నది భగవంతుడికి. అతను రాగానే
తన యొక్క ఆ ధామానికి భగవంతుడికి తెలిసిపోతుంది కదా. సో అతను నాకు కనిపిస్తాడు అంటే అతను ఈ రకంగా ప్రక్షాళుడై ఈ రకంగా బ్రహ్మభూతుడై అయ్యాడు అన్నది భగవంతుడికి విదితం, తెలుసు. అక్కడ వాళ్ళు ఆ రకంగా కాంటాక్ట్లో ఉన్నారు. అదే యోగం. ఎప్పుడైతే ఆ సమత్వంతో భగవంతుడి యొక్క తత్వాంతో మనం భగవంతుడిని తెలుసుకుంటామో వెంటనే వాళ్ళు నాలోనే ఉంటారు, నేను వాళ్ళలోనే ఉంటాను అన్న మాటకు అర్థం అదే. అలాగే నేను వాళ్ళకి కనపడకపోవటం లేదు, వాళ్ళు నాకు కనపడకపోవడం జరగదన్నా దాని అర్థం అదే. అంటే ఆ రకంగా మెంటాలిటీ ద్వారా సమమైన తత్వంతో మనం భగవంతుడితో కాంటాక్ట్ అయ్యాము. ఆయన తత్వాన్ని మనం తెలుసుకుని అనుభవపూర్వకంగా అలవర్చుకుని భగవంతుడంటే ఇది అనేటటువంటి అండర్స్టాండింగ్తో ఆయన్ని చూడగలుగుతున్నాం. అది ఆ కాంటాక్ట్. సో అందుకని అలాంటి స్థితిలో ఉన్నవాడు మరి నన్ను సర్వత్రా చూస్తున్నాడు, సర్వాన్ని నాలో చూస్తున్నాడు, ఇంకా అతనికి నేను కనిపించకపోవడం అనేది లేదు, నాకు అతను కనిపించకపోవడం అనేది జరగదు అని చెప్తున్నారు. సర్వభూత స్థితం యో మాం భజత్యేకత్వమాస్థితః సర్వదా వర్తమానోపి సయోగి మయి వర్తతే. సర్వభూత స్థితం యో మాం, ఎవరైతే అందరి హృదయాల్లో భజత్యే భక్తితో ఏకత్వంలో అస్థిత నిలిచిన వాళ్ళే సర్వదా వర్తమానోపి, అంటే అన్ని రకాలుగా కూడా వాళ్ళు ఉన్నా కూడా అతను యోగిమయి వర్తతే, యోగిగానే ఉంటాడు. అంటే నేను ఈ హృదయంలో ఉన్న పరమాత్మ ఇద్దరం ఒకటే అని తెలుసుకుని పరమాత్మ భజనలో నియుక్తుడైన యోగి అన్ని పరిస్థితుల్లోనూ నాలోనే నిలిచి ఉంటాడు. సో నేను భగవంతుడే మరి పరమాత్మ, ఆయన నాలో ఉన్నాడు, నాకు కనిపించే అన్నిట్లోనూ ఉన్నాడు, ఆయనే సమస్తము, అంతా ఒకటే అనేది తెలుసుకుని ఆ రకంగా పరమాత్మ భజనలో నియుక్తుడైన ఈ యోగి అన్ని పరిస్థితుల్లోనూ నాయందే నిలిచి ఉంటాడు. మరి అంతే కదా, అన్ని చోట్ల అంతా పరమాత్మ స్వరూపమే అని నమ్మినప్పుడు మనస్ఫూర్తిగా, ఇంకా ఆ రకంగానే అతను అన్ని చూసినప్పుడు మరి అతను ఎప్పుడూ నాలోనే నిలిచి ఉంటాడు. అలా పరమాత్మ దృష్టితోనే ఉన్న ఆ యోగి అన్ని పరిస్థితుల్లోనూ నాలోనే ఉంటాడు. ఆత్మౌపమ్యేన సర్వత్రా సమం పశ్యతి యో అర్జున సుఖం వా యది వా దుఃఖం సయోగి పరమో మతః. అంటే ఎవరైతే అన్ని తనతో పోల్చుకుని అన్ని జీవులను వాడి సుఖదుఖాలందు సమంగా చూస్తారో అన్ని జీవులను కూడా అతడు ఉత్తమమైన యోగి. అంటే అన్నీ కూడా అందరినీ కూడా మనకి నార్మల్గా ఇది నాది అనేటటువంటి కొంత స్వార్థం ఉంటుంది. అలా లేకుండా అందరూ కూడా తన వాళ్ళే అనుకుంటూ వాళ్ళందరి సుఖదుఖాలను కూడా సమంగా చూసినప్పుడు అతడు ఉత్తమమైన యోగి. ఆత్మౌపమ్యేన సర్వత్ర, అంటే ఆత్మతోనే ఆ సౌమ్యంతో సర్వత్రా అంతటా కూడా సమంగా పశ్యతి ఎవరైతే ఇలా ఆత్మతో సర్వాన్ని కూడా సమంగా చూస్తారో అర్జున, సుఖం వా యది వా దుఃఖం, అంటే సుఖమైన దుఃఖమైన మరి అతను ఆ యోగి పరమోమతః ఉత్తముడుగా పరిగణించబడతాడు. సో ఎవరైతే తన ఆత్మతో సమస్తాన్ని కూడా సమంగా చూస్తాడో, సుఖాన్నైనా దుఃఖాన్నైనా దేన్నైనా అతను యోగి, అంటే ఉత్తమమైన యోగిగా పరిగణింపబడతాడు. సో అంతటా అందరినీ ఆ సుఖ దుఃఖాల్ని అన్నిటినీ సమంగా చూడగలిగిన వాడు. ఇదంతా చెప్పిన తర్వాత భగవంతుడు అర్జునుడు అంటున్నాడు, అర్జున ఉవాచ యోయం యోగస్త్వయా ప్రోక్త సామ్యేన మధుసూదన ఏతస్యాహం న పశ్యామి చంచలత్వాత్ స్థితిం స్థిరాం. యోయం యోగస్త్వయా ప్రోక్త, ఇప్పుడు నువ్వు చెప్పిన నీతో చెప్పబడిన ప్రోక్త అంటే చెప్పబడిన ఈ యోగం, ఈ పద్ధతి సామ్యేనా మధుసూదన, అసలు సాధ్యమేనా? సాధారణంగా
మధుసూదన ఇది ఏతస్యాహం అంటే దీనిని దీని యొక్క విషయాన్ని నేను నపశ్యామి చూడలేకుండా ఉన్నా, అంటే నాకు అర్థం కావడం లేదు. చంచలత్వాత్ అంటే ఈ చంచలత్వంతో చంచల స్థితితో స్థిరమైన ఉన్నాం కాబట్టి నాకు ఈ తత్వం అర్థం చేసుకోవడం కష్టంగా ఉంది. మధుసూదన, ఈ మనసు మరి చంచలం, అస్థిరం కదా. స్థితిం స్థిరం అంటున్నారు కదా. మరి ఈ స్థితమైనది అస్థిరమైన మనస్సు ఉంటుంది కాబట్టి మనందరికీ చంచలమైన మనస్సు కాబట్టి నువ్వు ఇప్పుడు సంగ్రహంగా చెప్పిన ఈ యోగ పద్ధతి ఆచరణకు అసాధ్యమేమో, అసలు చెయ్యలేనిదేమో అని నాకు అనిపిస్తోంది అని చెప్పి అర్జునుడు అన్నాడు. మరి ఇదంతా విన్నాక మనకు కూడా ఒక్కోసారి అనిపిస్తుంది కదా, ఈ పద్ధతి ఇలా అడవుల్లోకి వెళ్ళి ఒక్కళ్ళమే ఉంటూ కోరికలన్నీ మరి ఇది ఆపుకుని ఇలా ఇంద్రియాలను కంట్రోల్ చేసుకుని ఆసనం మీద కూర్చుంటూ ప్రాణాయామం ఇవన్నీ అంత ఈజీ కాదు. మైండ్ కంట్రోల్ అసలే ఈజీ కాదు. చంచలం హి మన కృష్ణ ప్రమాధి బలవదృఢం తస్యాహం నిగ్రహం మన్యే వాయోరివసు దుష్కరం. సో మనస్సు చంచలం కదా కృష్ణ, ప్రమాది అంటే చాలా కలత పెట్టేది, బలవదృఢమైనది, మంచి పట్టుదల గలది. తస్యాహం దీనిని నేను నిగ్రహం మన్యే దీనిని కంట్రోల్ చేయడం నాకు వాయోరివసు దుష్కరం అంటే వాయువును కంట్రోల్ చేయడం కంటే కష్టమని అనిపిస్తోంది అంటున్నాడు. ఈ మనస్సు ఎంతో చంచలం, కల్లోలమైనది, దృఢమైనది, బలమైనది. మరి దీనిని నిగ్రహించడం వాయువును గాలినైనా కట్టేయొచ్చేమో కానీ మనసును కట్టేయడం చాలా కష్టమని నాకు అనిపిస్తోంది అని చెప్పి అర్జునుడు అన్నాడు. సో మనకు కూడా మరి ఆ ఫీలింగ్ వస్తుంది కదా. సో అర్జునుడు అంటున్నాడు, ఈ మనస్సు ఇంత కల్లోలం, అల్లకల్లోలం, మహా పట్టుదల గలది. ఈ మనస్సును మనం నియంత్రించడం కంటే గాలిని కంట్రోల్ చేయడం ఈజీ ఏమో అంటున్నాడు అనమాట. సో ఇక్కడ ఫోకస్కి కొన్ని ఎగ్జాంపుల్స్. అవధారణ అంటే మరి అర్జునుడు బాణం పక్షి బొమ్మ మీద కన్ను మీద కొట్టమన్నప్పుడు ఎవ్వరు కూడా పక్షి కన్ను ఒక్కటే కనిపిస్తోంది అన్నారు, అందుకని ఎవరిని బాణం వేయమన్నాడు కదా. చివరికి అర్జునుడు ఒక్కడే ఆ కన్ను తప్ప ఏం కనబడడం లేదన్నప్పుడు బాణం వేయమంటే తగులుతుంది. అంటే మన దృష్టి అంతటి కాన్సన్ట్రేషన్తో, ఏది కీ హోల్ అంటారే, అంటే మనం ఇట్లా చెయ్యి ఒక మూసుకుని మనం దానిలో నుంచి గుప్పెట్లోంచి చూస్తే ఎలా ఉంటుందో అంతటి కాన్సన్ట్రేషన్ ఉన్నప్పుడే ఇవి కుదురుతాయి. మరి ఇది కూడా అర్జునుడు క్రింద చూస్తూ పైన తిరిగే సీలింగ్ మీద చేపను కొట్టడం, అది ద్రౌపది స్వయంవరం అప్పుడు అతను చేయగలుగుతాడు. సో అవన్నీ కొన్ని కాన్సన్ట్రేషన్కి, ఫోకస్కి ఎగ్జాంపుల్స్గా చూపిస్తున్నారు. సో అర్జునుడు ఇలా అడిగాడు కదా, ఎలాగూ మరి ఈ మనస్సును కంట్రోల్ చేయడం మహా కష్టం అనిపిస్తోంది, గాలినైనా కట్టేయచ్చేమో కానీ మనస్సును కట్టేయలేమన్నప్పుడు భగవంతుడు ఏం చెప్పారు? శ్రీ భగవానువాచ అసంశయం మహాబాహో మనో దుర్నిగ్రహం చలం అభ్యాసేన తు కౌంతేయ వైరాగ్యేణ చ గృహ్యతే. అసంశయం మహాబాహు, నిస్సందేహం, డౌట్ లేదు, మనస్సు దుర్నిగ్రహం చలం, నిగ్రహించలేనిది, చలించేది. అభ్యాసేన తూ అంటే కానీ, అభ్యాసేన కౌంతేయ, నువ్వు అభ్యాసం చేయాలి, సాధన చేయాలి, ప్రాక్టీస్ చేయాలి. వైరాగ్యేణ చ గృహ్యతే, వైరాగ్యంతో గృహ్యతే, నిగ్రహించవచ్చు. సో ఈజీ కాదు, నువ్వు అన్నది నిజమే, నిస్సందేహంగా కరెక్టే, నువ్వు అన్నది డౌట్ లేదు. ఈ మనస్సును, చలించే మనస్సును కంట్రోల్ చేయడం చాలా కష్టం, కానీ నువ్వు ప్రాక్టీస్ చేయాలి కౌంతేయ. ఆ ప్రాక్టీస్తో నువ్వు వైరాగ్యం తెచ్చుకుని వైరాగ్యంతో అది సాధ్యపడుతుంది అని చెప్పి చెప్తున్నారు. సో మహాబాహు అంటే మహాబాహువులు ఉన్న కుంతి, అర్జున చంచలమైన మనస్సును నిగ్రహించడం నిస్సందేహంగా కష్టమే, అయినా కూడా దానిని తగిన అభ్యాసంతో, వైరాగ్యంతో సాధించవచ్చు. నువ్వు సరైన సాధన చేసి వైరాగ్యాన్ని తెచ్చుకుంటే అది నీకు సాధ్యపడుతుంది అని చెప్పి భగవంతుడు ఈ సలహా ఇచ్చారనమాట. సో అది అప్పుడు అర్జునుడు
అసం భగవంతుడే చెప్తున్నారు ఇంకా. అసంయతాత్మనా యోగో దుష్ప్రాప ఇతి మే మతి పశ్చాత్మనా తు యతతా శక్యో వాప్తుముపాయతః. సో మనస్సు నిగ్రహించలేని వాడికి ఆత్మానుభవం చాలా కష్టం అయిన పని. కానీ ఎవరైతే మనో నిగ్రహంతో తగిన పద్ధతుల ద్వారా ప్రయత్నించే వాళ్లకు జయం తప్పకుండా సిద్ధిస్తుంది. ఇది నా అభిప్రాయం. కాబట్టి మనస్సు నిగ్రహించుకోలేకపోతే ఇక ఆత్మానుభవం కష్టం. కానీ ఎవరైతే ఈ మనస్సుని ఇలా నిగ్రహించుకుని సరి అయిన పద్ధతుల ద్వారా ప్రయత్నించే వాడికి జయం తప్పకుండా లభిస్తుంది. ఇది నా అభిప్రాయం అని భగవంతుడు చెప్పాడు. అప్పుడు అర్జునుడు మళ్ళీ ఏమంటున్నాడంటే, అర్జున ఉవాచ అయతి శ్రద్ధయోపేతో యోగాచ్చలితా మానసః అప్రాప్య యోగ సంసిద్ధిం కాం గతిం కృష్ణ గచ్చతి. అయతి ఒకవేళ జయం సాధించలేక శ్రద్ధయోపేతో శ్రద్ధతో కూడుకుని కూడా ఈ యోగంలో చలిత మానసుడు మనస్సు చలించడం వల్ల అప్రాప్య యోగ సంసిద్ధిం యోగం ఈ యోగ సంసిద్ధత యోగ పరిపూర్ణత ప్రాప్తం కాలేదనుకో, చలిత మానసం చలించిన మనస్సు వల్ల కాం గతి ఎలాంటి గతి కృష్ణ గచ్చతి వాళ్ళు పొందుతారు కృష్ణ అంటున్నాడు. ఒకవేళ ఆత్మానుభవ విధానంలో శ్రద్ధతో మొదలుపెట్టినా ఏదో ఈ ఈ చలించిన మనసు కారణంగా ఈ యోగంలో వాళ్ళు పరిపూర్ణతను పొందలేకపోతే అలాంటి విఫల యోగి యొక్క గమ్యము ఏమిటి అంటున్నారనమాట. సో మధ్యలో ఈ శ్రద్ధతో ప్రయాణం ఈ మార్గంలో ప్రారంభించి కూడా చంచలమైన మనసుతో తగినంతగా పరిశ్రమించక ఎక్కడో ఈ యోగ లక్ష్యం యొక్క పరిపూర్ణతను సాధించలేకపోతే ఈ జన్మలో వాళ్ళ గతి ఏమిటి అని అడిగితే దానికి భగవంతుడు ఏం చెప్తున్నారు అంటే, ఇంకా అడుగుతున్నాడు. కచ్చిన్నో భయ విభ్రష్ట చిన్న భ్రమివ నశ్యతి అప్రతిష్టో మహాబాహో విమూఢో బ్రహ్మణ పదిహి. మహాబాహులున్న కృష్ణ ఆధ్యాత్మిక మార్గం నుంచి భ్రష్టులైపోయి మరి చిన్నాద్భ్రం అంటే ఏదో చెదిరిపోయిన మేఘాల్లాగా వాళ్ళు నశింపరా నశ్యతి. అప్రతిష్టో మహాబాహో ఎలాంటి ప్లేస్ లేక ఇక వాళ్ళు విమూఢో బ్రహ్మణ పదిహి మరి దివ్యత్వమైన మార్గంలో వాళ్ళు ఏ ప్లేసు లేని వాళ్ళై కలత చందర అంటున్నారు. సో ఆధ్యాత్మిక మార్గం నుంచి వైదొలిగిన ఇలాంటి మనిషి ఆధ్యాత్మిక జయాన్ని ఇంకా ఇక్కడ ఉన్న లౌకిక జయాన్ని రెండింటినీ కూడా పొందని వాడయి ఎక్కడా స్థానం లేకుండా గాలితో చెదిరిపోయిన మేఘం వలె అయిపోడా అతను, అలా నశించిపోడా, అతనికి ఆధ్యాత్మిక లోకంలోనూ ప్లేస్ లేదు, ఇటు లౌకిక జయము కలగలేదు, రెండూ లేని వాడయి చెదిరిపోయిన మేఘంలాగా నశిస్తాడా అని అడిగాడు. ఇంకా ఏతన్మే సంశయం కృష్ణ చేతుమర్హస్య శేషతః త్వదన్య సంశయస్యాస్య చేతాన ఉపపద్యతే. అంటే ఈ సందేహాన్ని నువ్వు ఏతన్మే సంశయం కృష్ణ, ఈ నా యొక్క సంశయాన్ని డౌట్ని కృష్ణ చేతుమర్హస్య అశేషతః నువ్వు పూర్తిగా అశేషత పూర్తిగా తొలగించడానికి అర్హస్య నువ్వే అర్హుడవు. నా ఈ సంశయాన్ని తొలగించే అర్హత పూర్తిగా తొలగించే అర్హత ఉన్నవాడివి నువ్వే. త్వద్ అన్య నువ్వు తప్ప ఇక వేరే వాళ్ళు, త్వత్ అన్య నువ్వు తప్ప ఇక వేరే ఎవరు కూడా సంశయస్యాస్య ఈ సందేహాన్ని చేత్త తొలగించేవాడు నహి లేరు ఉపపద్యతే ఎవరు కనపడడం లేదు. నా ఈ సందేహాన్ని సంపూర్ణంగా తొలగించమని నిన్ను వేడుకుంటున్నాను, నువ్వు తప్ప ఈ సందేహాన్ని తొలగించేవారు ఇక వేరే వాళ్ళెవరు కూడా లేరు అంటున్నాడు. అప్పుడు భగవంతుడు శ్రీ భగవానువాచ పార్థనైవేహ నాముత్ర వినాశస్తస్య విద్యతే నహి కళ్యాణ కృత్ కశ్చిత్ దుర్గతిం తాత గచ్చతి. కాబట్టి పార్థ శుభకార్యాల్లో నియుక్తుడైన వాడు ఈ లోకంలో గాని పరలోకంలో గాని వినాశనాన్ని పొందడు. మిత్రమా మంచి చేయాలనుకునేవాడు ఎప్పుడూ కూడా పరాజితుడు కాడు, అంటే ఎప్పుడూ ఓడిపోడు అంటున్నారు అన్నమాట. నహి కళ్యాణ కృత్ కశ్చిత్ అంటే ఎవరైనా సరే శుభకార్యాల్లో నిమగ్నుడైన వాడు కశ్చిత్ ఎవరైనా దుర్గతిం తాత గచ్చతే దుర్గతి వాళ్లకు మిత్తాత అంటే మిత్రమా పొందడు. శుభకార్యాల్లో ఉన్నవాడు ఎవ్వరూ కూడా దుర్గతిని పొందడు. సో ఇది శుభకార్యమే కదా. మరి ఏది ఆత్మతత్వాన్ని తెలుసుకోవాలని సాధన,
మధ్యలో ఫెయిల్ అయినా కూడా అతను ఆ కార్యసాధన మార్గంలో ఉన్నాడు. కాబట్టి వాళ్ళెవ్వరూ కూడా ఈ శుభకార్యాల్లో నియుక్తులైన వాళ్ళు ఈ లోకంలో అయినా పరలోకంలో అయినా వినాశనాన్ని పొందరు. పార్థ నైవేహ. ఈ భౌతిక ప్రపంచంలో గాని అముత్ర అంటే పై ప్రపంచంలో అంటే తదుపరి జన్మలో గాని వినాశస్తస్య విద్యతే. వాళ్ళకి నాశనం అనేది గ్యారంటీగా ఉండదు అంటున్నారు. సో శుభకార్యాల్లో నియుక్తులైన వాళ్ళు ఈ లోకంలో అయినా పరలోకంలో అయినా వినాశనం అనేది పొందరు. మంచి చేసినప్పుడు ఎప్పుడూ కూడా పరాజయం లభించదు. పరాజితుడు కాదు. అతను ఎప్పుడు ఓడిపోడు. మంచి చేసే ప్రయత్నంలో ఉన్నవాడు ఎవ్వడూ కూడా ఓడిపోడు అని చెప్తున్నారు. కాబట్టి ప్రాప్య పుణ్యకృతాం లోకాన్ ఉషిత్వా శాశ్వతీ సమాహ శుచీనాం శ్రీమతాం గేహే యోగ భ్రష్టోభిజాయతే. సో యోగ భ్రష్టులు అయిపోయిన వాళ్ళు మరి ప్రాప్య పుణ్యకృతాం లోకాన్ వాళ్ళకు పుణ్యలోకాలు ప్రాప్తిస్తాయి. ఉషిత్వ పుణ్యలోకాల్లో ఉషిత్వ నివసించి శాశ్వతి సమాహ ఎన్నో సంవత్సరాలు పుణ్యలోకాల్లో నివసించి శుచినాం పవిత్రులైన వారి యొక్క శ్రీమతాం సంపన్నుల ఇంట్లో గాని శ్రీమతాం గేహే సంపన్నుల గృహాల్లో గాని యోగ భ్రష్టోభి జాయిత ఆత్మానుభవంలో పవిత్రులైన వాళ్ళు పుడతారు. సో ఈ యోగ భ్రష్టులైన పుణ్యజీవులు యోగ భ్రష్టుడైన వాడు పుణ్యజీవులు నివసించే పుణ్యలోకాల్లో అనేక సంవత్సరాలు సుఖాలు అనుభవించిన తరువాత పవిత్ర కుటుంబంలో గాని శ్రీమంతుల కుటుంబంలో గాని పుడతాడు. శుచీన పవిత్రుల ఇంట్లో గాని శ్రీమంతుల ఇంట్లో గేహే ఇంట్లో వాళ్ళ గృహాలలో అభిజాయితే జన్మిస్తాడు అని చెప్తున్నారు. సో ఎన్నో సంవత్సరాలు పుణ్యలోకాల్లో ఉండి తర్వాత శ్రీమంతుల ఇంట్లో గాని ఒక పవిత్రుల ఇంట్లో గాని జన్మిస్తారు. అథవా యోగినామేవా కులే భవతి ధీమతాం ఏతద్ధి దుర్లభతరం లోకే జన్మాయదీదృశం. సో అథవా ఒకవేళ ఈ యోగుల యొక్క కుటుంబంలో లేదా యోగుల కుటుంబంలో భవతి పుడతారు. ధీమత అంటే గొప్ప జ్ఞానవంతులైన వారి కుటుంబంలో. ఏతద్ధి దుర్లభతరం అంటే ఇది చాలా దుర్లభం లోకంలో. ఈ ప్రపంచంలో ఈ జన్మ ఇటువంటి జన్మ అనేది దుర్లభం. ఎటువంటి జన్మ? ఇలా గొప్ప యోగుల ఇళ్లలో పుట్టడం అనేది కూడా చాలా అదృష్టం అన్నమాట. సో ఈ దీర్ఘకాల యోగాభ్యాసంతో కొంతమంది ఎన్నో సంవత్సరాలు యోగం చేసి చివరిలో ఫెయిల్ అయితే ఇప్పుడు భరత మహాముని లాంటి వాళ్ళలా అతడు జ్ఞానవంతుల యోగుల ఇంట్లో జన్మిస్తాడు. కానీ ఈ జగత్తులో అలాంటి జన్మ చాలా అరుదు. సో అలా జ్ఞానవంతుల యోగాల ఇళ్లలో జన్మ పొందడం చాలా అరుదు. సో ఇతను ఎన్నో సంవత్సరాలు యోగాభ్యాసం చేసి కృతకృత్యుడు కాకపోతే అలాంటి జ్ఞానవంతుల ఇంట్లో జన్మను పొందుతాడు. ఇది చాలా అరుదు అని చెప్తారు. తత్ర తం బుద్ధి సంయోగం లభతే పౌర్వదేహికం యతతే చ తతో భూయ సంసిద్ధౌ కురు నందన. తరువాత తం బుద్ధి సంయోగం వాళ్ళ బుద్ధి యొక్క అంటే వాళ్ళ యొక్క పూర్వజన్మలో వాళ్ళకున్నటువంటి వివేకంతో లభతే పౌర్వదేహికం అంటే పూర్వజన్మకు సంబంధించిన నాలెడ్జ్ వాళ్ళకు మళ్ళీ వస్తుంది. ఈ యోగులకు పునరుద్ధరింపబడుతుంది బుద్ధి సంయోగం. వాళ్ళకి ఆటోమేటిక్గా వాళ్ళ పూర్వజన్మ బుద్ధితో వాళ్ళు కనెక్ట్ అయిపోతారు. ఆ యోగంతో వాళ్ళు కనెక్ట్ అయిపోతారు. యతతేచ తతో భూయ అలాగే ప్రయత్నిస్తారు కూడా. ఆ తర్వాత ఇక ఆ యోగంతో కనెక్ట్ అయ్యేటప్పటికేముంది, ఆ యోగాన్ని కంటిన్యూ చేయడానికి ప్రయత్నిస్తారు. సంసిద్ధం సంపూర్ణత్వం కోసం కురునందన అర్జున అంటున్నారు. సో ఇలాంటి జన్మ పొందిన తర్వాత వాళ్లకు గత జన్మలో ఉన్న చైతన్యాన్ని వాళ్ళు పునరుద్ధరించుకుని అంటే అక్కడి నుంచి మళ్ళీ ఎక్కడ వదిలిపెట్టారో అక్కడి నుంచి మళ్ళీ స్టార్ట్ చేసి ఇక పూర్ణ విజయం సాధించడానికి మళ్ళీ యత్నం చేస్తారు అని చెప్పారు. సో వాళ్ళ యొక్క పుణ్యం వల్ల వాళ్ళ గత జన్మలో ఉన్న యోగ ఫలితం అంతా కూడా వస్తుంది. సో వాళ్ళు ఎక్కడైతే వదిలిపెట్టారో అక్కడి నుంచి మళ్ళీ ప్రారంభించి వాళ్ళు కంప్లీట్ చేయడానికి ప్రయత్నిస్తారు. పూర్వాభ్యేసేన తేనైవ హ్రియతే హి అవశోపి సహ
జిజ్ఞాసురపి యోగస్య శబ్ద బ్రహ్మాతి వర్తతే. సో పూర్వజన్మ దివ్య చైతన్యం కారణంగా వాళ్ళు కోరుకోకుండానే అప్రయత్నంగానే వాళ్ళ యోగం వైపుకి ఆకర్షితులు అవుతారు. ఎందుకంటే వాళ్ళ పూర్వజన్మలో వాళ్ళు అంతటి యోగం చేశారు కాబట్టి. మన వాళ్ళు వాసనలు ఎక్కడికి పోతాయంటారు కదా. సో మనం చూసాం 15వ అధ్యాయంలో కూడా మన భావాలను నెక్స్ట్ జన్మలో కూడా తీసుకువెళ్తాం. సో వీళ్ళకి ఆ యోగాభ్యాసం మీదే పూర్వజన్మలో ఉన్నారు కాబట్టి అప్రయత్నంగానే వాళ్ళు ఆ యోగం వైపు ఆకర్షితులు అవుతారు. జిజ్ఞాసులైనటువంటి యోగులు శాస్త్రాల్లో చెప్పబడిన ఈ కర్మ నియమాలన్నిటికీ కూడా అతీతులు. సో శాస్త్రాల్లో కర్మ నియమాలు ఏమిటి మరి? ఫలాసక్తితో చేస్తే బంధాలు, చెడు కర్మలు చేస్తే పాపం, పుణ్యకర్మ మంచి పనులు చేస్తే పుణ్యం అని చెప్పారు కదా. వాటన్నిటికీ కూడా అతీతులు. అంటే ఇక వాళ్ళు పాప పుణ్యాలకి కర్మ బంధాలకు అతీతులు. ఇటువంటి యోగ శాస్త్ర అటువంటి జిజ్ఞాసుడైన యోగి అని చెప్తున్నారు. ప్రయత్నాద్యతమానస్తు యోగి సంశుద్ధ కిల్బిషః అనేక జన్మ సంసిద్ధస్తతో యాతి పరాం గతిం. సో అన్ని కల్మషాల నుంచి శుద్ధిపడ్డ ఈ యోగి ఇంకొంచెం పురోగతి కోసం శ్రద్ధగా ప్రయత్నించినప్పుడు ఇక బహుజన్మల అభ్యాసం తర్వాత పూర్ణత్వాన్ని పొంది అంత్యంలో పరమగతిని పొందుతాడు అని చెప్తున్నారు. ఇలా మరి మధ్యలో ఈ జన్మలో సాధ్యపడలేదు, నెక్స్ట్ జన్మలో అక్కడి నుంచి కంటిన్యూ చేసి మళ్ళీ పూర్ణత్వానికి ట్రై చేశాడు. పొందితే సరే, పూర్ణత్వం పొందలేకపోతే మళ్ళీ నెక్స్ట్ జన్మలో ఎంతవరకు ట్రై చేశాడో అక్కడి నుంచి మళ్ళీ కంటిన్యూ చేయొచ్చు అనమాట. సో అతని ఇలా అన్ని కల్మషాల నుంచి శుద్ధపడ్డ యోగి ఇంకా పురోగతి కోసం శ్రద్ధతో ప్రయత్నించినప్పుడు ఇలా బహుజన్మల అభ్యాసం తరువాత పూర్ణత్వాన్ని పొందుతాడు. పొంది చివర్లో పరమగతిని పొందుతాడు అని చెప్తున్నారు. తపస్విభ్యోధికో యోగి జ్ఞానిభ్యోపి మతోధికః కర్మిభ్యశ్చాధికో యోగి తస్మాద్ యోగి భవ అర్జున. తపస్సుల కన్నా అధికుడు యోగి, జ్ఞానిభ్యోపి జ్ఞానుల కన్నా మరి జ్ఞానవంతుల కన్నా అపి కూడా మతోధిక అంటే భావించబడతాడు అధికుడని. జ్ఞానవంతుల కంటే కూడా అధికుడని అంటారు. కర్మిభ్యశ్చాధికో యోగి, కామ్యకర్మరతుల కంటే కూడా ఇతను అధికుడు ఈ యోగి. తస్మాత్ కాబట్టి యోగి భవ అర్జున, నువ్వు యోగివి కమ్ము అర్జున అని చెప్తున్నారు. సో ఈ యోగి తపస్సుల కన్నా, జ్ఞాని కన్నా, కామ్యకర్మలు చేసేవాడి కన్నా అధికుడు. కాబట్టి నువ్వు అన్ని పరిస్థితుల్లోనూ యోగివి కమ్ము. సో తపస్సులు అంటే కొన్ని అష్టాంగ యోగం అనుకోవచ్చు, జ్ఞాని అంటే జ్ఞానయోగం అనుకోవచ్చు, కామ్యకర్మరతుడు అంటే కర్మయోగం అనుకోవచ్చు. వీళ్ళందరికన్నా యోగి అధికుడు. కాబట్టి నువ్వు అన్ని పరిస్థితుల్లో యోగివి కమ్ము అని చెప్తున్నారు. నువ్వు తపస్సులు చేసినా, జ్ఞానం తెచ్చుకున్నా, ఎన్ని కామ్యకర్మలు చేసినా ఈ యోగి అన్నవాడు అందరికన్నా అధికుడు. నువ్వు అందుకని ఆ యోగివి కమ్ము. సో యోగి అంటే ఇక్కడ మనకి ఏం చెప్తున్నారు అంటే ఎవరికి వీలైన పద్ధతిలో వాళ్ళు యోగంలోకి వెళ్ళొచ్చు అని చెప్పుకున్నాం. కాబట్టి వాళ్ళు అనుసరించే ప్రత్యేక పద్ధతిని బట్టి వివిధ నామాలతో వాళ్ళని పిలుస్తారు. కామ్యకర్మలు అధికంగా ఉండి అనుసంధాన పద్ధతి, అలాంటి అనుసంధాన పద్ధతిని కర్మయోగం. జ్ఞానంతో అధికంగా ముడిపడి ఉన్నట్లయితే జ్ఞానయోగం. భగవంతుడి భక్తి మార్గంలో ఉంటూ చేసినప్పుడు భక్తి యోగం. ఆ తరువాత శ్లోకంలో మనకు వివరించినట్లు భక్తి యోగమే అన్ని యోగాలకు చరమ పూర్ణం అని చెప్తున్నారు. సో అందుకని భగవంతుడు ఇక్కడ యోగం యొక్క ఆధిపత్యాన్ని ధృవీకరిస్తున్నా కూడా దానిని భక్తి యోగం కంటే ఉత్తమం అని మాత్రం పలకలేదు. వాస్తవానికి భక్తి యోగం సంపూర్ణ ఆధ్యాత్మిక జ్ఞానం కాబట్టి దానిని ఏ యోగము కూడా అతిశయింపలేదు అని అంటున్నారు. సో ఆత్మజ్ఞానం లేని తపస్సు అసంపూర్ణం, అలాగే భగవంతుడికి శరణాగతి లేని జ్ఞానం కూడా అసంపూర్ణమే. కాబట్టి భక్తిభావం లేని పనులు మరి మనకి వృధా కాలయాపనే. కాబట్టి ఇక్కడ ఘనంగా కీర్తించబడ్డ యోగ పద్ధతి వాస్తవానికి అసలు అది భక్తి యోగమే అంటున్నారు. ఈ విషయం రాబోయే శ్లోకంలో ఇంకా వివరంగా చెప్పారు అని చెప్తున్నారు. సో ఏం చెప్పారు అంటే మరి ఈ శ్లోకంలో
తపస్సు చేసే వాళ్ళకన్నా, శాస్త్రజ్ఞానం ఉన్న వాళ్ళకన్నా, యోగుల కంటే గూడా కర్మయోగి కన్నా ధ్యానయోగి గొప్పవాడు కనుక నువ్వు ధ్యానయోగివి కమ్ము అని చెప్పారు. నెక్స్ట్ యోగినామపి సర్వేషాం మద్గతేనాంతరాత్మనా శ్రద్ధావాన్ భజతే యో మాం సమే యుక్తా తమో మతః. యోగినామపి సర్వేషాం, యోగులందరిలో గూడా అందరి యోగుల్లోకు మద్గతే నా అంతరాత్మ, నా మీదే మనస్సును పెట్టినవాడు, శ్రద్ధావాన్ భజతే యోమా ఎవరైతే నన్ను శ్రద్ధతో భజిస్తారో సమే అతను నాకు యుక్తతమో మతః, నా అభిప్రాయంలో అతను యుక్తుడు అని నా అభిప్రాయం అంటున్నారు. యోగులందరిలోకి ఎవరి మనస్సు ఎల్లప్పుడూ నా మీద నిమగ్నమై ఉంటుందో, ఎవరు నా యందు దృఢ విశ్వాసంతో భక్తితో నన్ను భజిస్తారో వాళ్ళు ఉన్నతులు అని నేను పరిగణిస్తాను. ఇది నా యొక్క అభిప్రాయం అని అంటున్నారనమాట. 47th శ్లోక. యోగినామపి సర్వేష, అన్ని విధాల యోగాల్లో కూడా మద్గతే నన్నే తలుస్తూ మరి నన్నే గతిగా భావించేవాడు మనస్సులో అంతరాత్మన అంటే మనస్సులో శ్రద్ధావాన్ భజతే యోమా ఎవరైతే నన్ను శ్రద్ధతో భజిస్తారో సమే అతను నాకు యుక్తుడు అత్యుత్తమ యోగి అని నా యొక్క అభిప్రాయము. అత్యంత శ్రద్ధతో నా భావనలో సదా నిలిచి ఉండేవాడు, సదా స్మరించేవాడు నన్ను, మరింత దివ్యమైన ప్రేమ సేవను వనరించేవాడైన యోగి అందరికంటే అత్యంత సన్నిహితంతో నాతో యోగంలో కూడినవాడు, సర్వులలో అతడే ఉన్నతుడు అని నా అభిప్రాయం. సో భజతే అన్న మాట ఇక్కడ ముఖ్యం అంటున్నారు. భజ్ అంటే భజ్ అనే ధాతువు నుంచి పుట్టిన భజతే అనే పదం సేవ చేయడం, భక్తి సేవ, వర్షిప్ అని మనం ఇంగ్లీష్లో అంటాం. భజ్ అనే దాని భావనలో ఇంగ్లీష్లో వర్షిప్ కూడా మనం భజ్ అనే భావనలో ఉపయోగించలేము. పూజించడం లేదా ఉత్తముడైన వాడికి గౌరవ మర్యాదలు చూపడం అన్న భావాన్ని వర్షిప్ అనేది ఆంగ్ల పదం సూచిస్తుంది. కానీ శ్రద్ధా ప్రేమలతో చేయబడే సేవ కేవలం భగవంతుడికే ప్రత్యేకంగా ఉద్దేశింపబడింది. సో అక్కడ శ్రద్ధ ప్రేమ ఉండాలి. ఆ ప్రేమ తత్వం డెవలప్ చేసుకోగలగటమే మరి భక్తి మార్గం ద్వారా ఇక్కడ మనం చేసేది. సో గౌరవనీయులైన వ్యక్తికి ఏదైనా దేవతను పూజింపనప్పుడు మనిషి అమర్యాద పరుడుగా పిలుస్తారు, కానీ భగవత్ సేవను కూర్చనట్లయితే భ్రష్టుడవుతాడు అని చెప్తున్నారు. సో నిజస్థితికి కారణమైన దేవదేవునికి సేవను మనం చేయాలి. అలా ఆ విధంగా మనం చేయనప్పుడు పతనం పొందగలము అంటున్నారనమాట. సో సర్వజీవులకు కారణమైన భాగవతం కూడా ఈ విషయాన్ని చెప్తోంది. ఏమని? అన్ని జీవులకు కారణమైన భగవంతుడి సేవను మనం చేయనప్పుడు ఆ పరమ పురుషుడి పట్ల మన ధర్మాన్ని మనం అలా ఉపేక్షించామంటే నిజంగా మనం పతితులం కాగలరు అని చెప్తున్నారు. సో ఈ శ్లోకంలో కూడా భజంతి అనే మాట ఉపయోగించారు కదా. యోమాం భజతి అన్నారు కదా, శ్రద్ధావాన్ భజతే అని. సో ఆ మాట ఇక్కడ చెప్తున్నారు. అందుకని ఇది లాస్ట్ శ్లోక. సో అందరి యోగుల్లో ఎవరైతే నా మీద మనసును పెట్టి ఉంటారో, ఎవరు నా పట్ల దృఢ విశ్వాసంతో భక్తితో శ్రద్ధావాన్ భజతే యోమా సమే యుక్త తమమత, వాళ్ళే అత్యున్నతులని నా అభిప్రాయం. సో మిగతా యోగాలన్నిటికీ కూడా తుది గమ్యం ఏది అంటే భక్తి యోగం అంటున్నారు. ఒక నిచ్చెన భగవంతుని చేరుకోవడానికి సోపానం, ఆ మెట్లు ఎక్కి వెళ్ళాలి అంటే నిచ్చెన అన్నిటికంటే కింద కర్మయోగం, జ్ఞానయోగం, అష్టాంగ యోగం, భక్తి యోగం. సో చివరికి అన్ని యోగాలు కూడా ఈ భక్తిలోనే ఎండ్ అవుతాయి. గమ్యం అదే ఫైనల్ గా. సో భక్తి యోగం ఆల్రెడీ పైన ఉంది కాబట్టి అది ఇంకా తొందరగా భగవంతుడి దగ్గరికి త్వరగా తీసుకువెళ్ళే మార్గం. సో లిఫ్ట్, స్టేర్ కేసు, మరి లిఫ్ట్ లో వెళ్తే త్వరగా వెళ్తాం మెట్లెక్కి వెళ్ళిన దానికన్నా. సో భక్తి యోగం కూడా లిఫ్ట్ లాంటిది అని చెప్తూ మరి మనకి 4 యుగాల్లో 4 పద్ధతులు సూచించారు భగవంతుని చేరుకోవడానికి. సత్యయుగంలో ఇలా తపస్సులు, త్రేతాయుగంలో యజ్ఞాలు, ద్వాపర యుగంలో అర్చనలు, ఈ కలియుగంలో మరి ఎవరికి ఓపిక కూడా లేదు, టైం లేదు, శ్రద్ధ లేదు కాబట్టి అత్యంత తేలికైన పద్ధతి భగవన్నామ స్మరణ చేస్తే చాలు,
మీరు భగవంతుడిని చేరుకుంటారు అని చెప్పి కలియుగంలో చెప్పారు. అందుకని ఈ మంత్రాన్ని మనం జపించినప్పుడు హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. సో మంత్రం ఏం చేస్తుంది? మంత్ర, మన్ ప్లస్ త్ర అంటే మనస్సును త్రయింపజేస్తుంది, విడుదల చేస్తుంది. ఎక్కడి నుంచి? ఈ భౌతిక వాంఛల నుండి, భౌతికత్వం నుంచి, ఈ భౌతిక వ్యామోహాలు, అటాచ్మెంట్స్ నుంచి మనసును విడుదల చేసేదే మంత్రము. మంత్రాన్ని జపించిన కొందికి ఈ భౌతికత్వం మీద వ్యామోహము తగ్గి మనకు ఆధ్యాత్మికత మీద వ్యామోహం కలుగుతుంది. కాబట్టి మంత్ర అన్నదానికి అది అర్థం. సో హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. కృష్ణం వందే జగద్గురుం. సో మనం ఇక్కడ భగవంతుడు రేపటి నుంచి భక్తి యోగం స్టార్ట్ కాబట్టి 7th చాప్టర్ భక్తి యోగానికి ఇది నాంది పలుకుతున్నారనమాట. సో అన్ని యోగాల్లోకి ఎవరి మనసు నా మీదే నిమగ్నమై ఉంటుందో, నా పట్ల దృఢ విశ్వాసంతో భక్తితో ఉంటారో వాళ్ళందరిలోకి అత్యున్నతులని నా అభిప్రాయం అంటున్నారు. సో అది భక్తి యోగానికి నాంది. సో అది ఈరోజు పాఠం. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. హరే కృష్ణ.